บ่าวภูยืนกุมมือลุ้นระทึกในช่วงเวลาที่ไมค์น้องธิดาลาวมีปัญหา ท่านผู้ชม FC แฟนคลับ เห็นแล้วค่อยน้ำตาไหลแทนบ่าวภู ทักทายสบายดี FC ทุกท่าน มาพบมาพ้อกันอีกแล้วท่านผู้ชมเนาะ FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะเป็นคนไทยเป็นคนลาว FC ของน้องธิดาลาว บ่ว่าจะอยู่ฝั่งนั้นและก็ฝั่งนี้ พวกเขามาตุ้มโฮม ร่วมแฮงร่วมใจ ส่งน้องธิดาลาวให้ไปถึงฝันกะแล้วกัน คลิปนี้มีเรื่องราวลุ้นระทึก และเห็นอกเห็นใจของบ่าวภู ศรีวิไล ผู้ที่เป็นพ่อให้กำเนิดทางด้านวงการบันเทิงแก่น้องธิดาลาว ข้อยเบิ่งแล้วการแสดงออกของบ่าวภู การบอกการสอน มันบ่แม่นพ่อบุญธรรมแต่อย่างใด มันเปรียบเสมือนลูกในไส้ของตนเอง ลาวปฏิบัติ ลาวบอก ลาวสอน อาการที่ลาวเป็นห่วงเป็นใยน้องธิดาลาว บ่แตกต่างจากลาวเป็นห่วงเป็นใยลูกในไส้ของตนเอง เห็นคลิปนี้แล้วข้อยทั้งเว้าทั้งขนหนาวแตกขนหนาวลุก ในค่ำคืนที่ผ่านมา ถ้าผู้ใดได้เบิ่งไลฟ์สด ถ้าผู้ใดได้ติดตาม บ่ว่าจะเป็นเพจของระเบียบ บ่ว่าจะเป็นคลิปวิดีโอตามที่น้องปรารถนาสาวคำม่วนเอามาลง แล้วก็บ่าวภู ศรีวิไลเอามาลงเนาะ ส่วนใหญ่แล้วเฮาก็จะเห็นแต่ภาพอีกมุมหนึ่ง ที่เห็นน้องธิดาลาวกับน้องไอซ์อยู่บนเวที แต่พวกเจ้าฮู้บ่ว่าหลังจากที่มันเกิดเรื่องราวที่ไมค์ขัดข้อง คนคนหนึ่งที่หัวใจกำลังจะวาย กลืนน้ำลายตอดๆ น้ำตายิงป้ออยู่ กำลังสวดมนต์อยู่นะ กำลังสวดมนต์ลุ้นระทึกอยู่ ช่วยให้ อย่าช่วยให้มันมีอีหยังเป็นไปอยู่บนเวที ขอให้ลูกสาวคนนี้ผ่านพามันไปให้ได้ ยืนกุมมืออยู่ข้างเวทีนี่นะ ซึ่งมุมกล้องมุมนี้จับได้ดีพอสมควร ก็คือมุมกล้องของน้องปรารถนา ท่านผู้ชม FC แฟนคลับเอ้ย รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากน้องปรารถนาเด้อ ไปเบิ่งคลิปนี้ แล้วพวกเจ้าจะเห็นมุมกล้องบ่าวภู ศรีวิไลยืนกุมมือลุ้นระทึก เห็นแล้วเป็นตาลูโตนเด้เนาะ ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เราจะไปอยู่หน้าร้านแล้ว กว่าจะทิ้มเฮาไปเต้นอาหาร เออ มีแต่ธิดานี่แหละกับพี่ไอซ์นะ กับพ่อภูอยู่ตรงนี้น่ะ เออเย้ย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 ตั้งใจ เข้าใจบอก ตั้งใจ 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 เอาให้ดีที่สุด ให้ดีที่สุด อย่าตื่นเต้น โอเคบอก ห้ามตื่นเต้นเด็ดขาด เมื่อวานเนี่ยเขายังผ่านมาแล้ว เออ มื้อนี้อาจจะกล้อง อาจจะเวทีใหญ่แน่ แต่อย่าตื่นเต้นนะ โอเคไหม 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 ห้ามตื่นเต้น ห้ามตื่นเต้น โอเค ตั้งใจ ตั้งใจ อย่าสั่น อย่าสั่น อย่าสั่นนะ โอเคไหม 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 อย่าสั่น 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 โอ้ อีหล่าน้อยขึ้นแล้ว เอาทุกคน ไม่อาจจะ มันน่าจะเป็นอะไรนะ ขอบคุณ คนเห็นแล้วบ่ มุมกล้องน่ะอาจจะไกล แต่ข้อยเบิ่งแล้วข้อยเบิ่งออกทันทีว่าบุคคลคนนั้นคือบ่าวภู ศรีวิไล ยืนกุมมือแนวนี้อยู่ แล้วไมค์ก็ขาดๆ เกินๆ แล้วเพิ่นก็ได้ส่งสัญญาณให้ลูก ส่งสัญญาณให้ลูกปุ๊บ สองพ่อลูกนี่ ถึงแม้นว่าจะบ่แม่นลูกในไส้ มาอยู่นำกันในช่วงเวลาสั้นๆ แต่เบิ่งตากันก็เข้าใจว่าพ่อกำลังสื่อสารให้ลูกเฮ็ดแนวใด ไปแนวใด โอ้โห ไผจะบ่ลุ้นระทึก ขนาดข้อยยังลุ้นระทึก ข้อยน่ะอยากฟังแต่เสียง บ่อยากเห็นภาพความผิดพลาดของน้องเลย คือย้านน้องมีความผิดพลาด เพราะว่าหยัง ขึ้นเวทีใหญ่คนแรกเป็นครั้งแรกในชีวิตแหม มันก็ต้อง ความผิดพลาดมันก็ต้องปฏิเสธบ่ได้อยู่แล้ว มันต้องจะมีความผิดพลาด เฮาคิดแบบนี้นะ แต่ที่ไหนได้ น้องธิดาลาวบ่มีความผิดพลาดในตัวเองจักหน่อย ข้อผิดพลาดมื้อวานนี้เกิดขึ้นจากไมค์ เสียงขาดเสียงหายเอง ท่านผู้ชม FC แฟนคลับเอ้ย แต่ว่ามันก็ปฏิเสธบ่ได้แล้ว ผู้ปกครองก็ต้องได้ลุ้นระทึก หัวใจสิล่ม หัวใจสิวายย้อน โอ้ย ไมค์ก็เป็นแนวนี้ ลูกสาวกูสิเป็นแนวใดน้อวะ สิพังไปตามไมค์บ่ สิล่มไปตามไมค์บ่ อย่าเด้อ อย่าสุขอให้ล่มเด้อ คันไมค์เป็นแบบนี้แล้วก็มาล่มแบบซี้น่ะ โอกาสหน้าน่ะ มันจะปรับปรุงแก้ไขกันยากขึ้นไปอีกตื่มได๋ คือเฮาก่อบันไดขั้นที่สอง ขั้นที่สามแล้ว ดันมาพังลง งานต่อไปเฮาก็สิเริ่มก่อขั้นที่สามใหม่ไป แต่ว่าน้องธิดาลาว เฮานี่น่ะเป็น FC แฟนคลับ ยังประเมินลาวต่ำเกินไป ประเมินลาวต่ำเกินไป และพ่อภู ศรีวิไลก็บ่คิดบ่ฝันว่าลูกสาวจะบอกง่ายสอนง่ายขนาดนี้ เพียงแต่เบิ่งตาพ่อ เบิ่งแต่มือพ่อโบกๆ นี่ ลูกไปได้เสย เบิ่งแหม นี่แหละเขาว่าน่ะ เจอคนมีพรสวรรค์ แตะหน่อยหนึ่ง มันก็ขับเคลื่อนไปได้หลายก้าว ถ้าไปเจอคนที่บ่มีพรสวรรค์นะ เอามือไปจิค้างพุ้นน่ะ ปลุกสี่ห้ารอบ จนค้างสิเป็นฮู มันก็ก้าวไปได้แต่น้อยเดียว อันนี้แหละเขาเอิ้นว่าเจอคนที่มีพรสวรรค์ ผู้ปลุกผู้ปั้นก็บ่เหนื่อยปานใด ก็บ่เมื่อย เป็นบุญวาสนาของทั้งสองคน ถ้าน้องธิดาลาวบ่มาเจอพ่อภู ก็ยังอยู่ในโคลนในตมอยู่บ้านนอกคอกนาทางสะหวันนะเขต ถ้าบ่าวภูบ่มาเจอน้องธิดาลาว ก็จะบ่มีโอกาสที่จะได้จับเงินได้ไวปานนี้ คันสิว่าได้ง่ายปานนี้นะ บ่าวภู ศรีวิไลบ่แม่นธรรมดา ปลุกปั้นหลายคน ก็มีศิลปินหลายคน ก็บ่เห็นมีชื่อเสียงปุ๊บปั๊บแบบน้องธิดาลาว ต่างฝ่ายต่างมีบุญบารมีค้ำจุนหนุนส่ง กะขอให้บ่าวภูสบายอกสบายใจ น้องธิดาลาวคงจะบ่เฮ็ดให้พ่อภูผิดหวัง แต่ว่าค่ำคืนที่ผ่านมานี้ข้อยเห็นแล้วข้อยน้ำตาไหล อยากแบ่งเบาความอึดอัดในใจในช่วงเวลานั้นของบ่าวภูมาใส่ใจเจบ่าวลาวไว้เด้ คันเฮ็ดได้ ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ผู้ใดเห็นคลิปนี้แล้วอยากส่งกำลังอกกำลังใจให้บ่าวภู ศรีวิไล โดยผ่านช่องเจบ่าวลาว ก็ให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญคอมเมนต์มาหลายๆ เพื่อให้กำลังใจของบ่าวภู ศรีวิไล พ่อน้องธิดาลาว ขอให้ผ่านพ้นไปด้วยดีทุกงานก็แล้วกัน สำหรับคลิปนี้สบายดี